মতো অধীর। আমার এই প্রেম আমি তোমাকে দিলাম, তোমারই আছি আমি, তোমারই ছিলাম। আচ্ছা ভাই, তুমার জন্মর সময় তুমার আম্মা আব্বা কিতা কানা আছলা নি? এ পাকনা, অত পাকনামি মাত মাতস কেনে? কানা থাকতা কেনে? তারা তো ভালাউ আছলা। না, কইরাম অতার লাগি যে তুমার নাম কালা মিয়া রাখিলা। কালা মিয়া? তো কালা মিয়া রাখায় দুষ অইগেছে নি? আচ্ছা, আমারে কছাইন, তোর নাম যে রাজা মিয়া রাখছইন, কুন কুন রাজার ফুয়া তুই? কছাইন আমারে অখান, হে? আর রাজত্বখান কই তোর? দেখা চাই। প্রাণ করে আচ্ছা ভাই, বাদ দাও। তোমায়। এ গাদা। হারিয়ে না যায় শেষ নিঃশ্বাসটুকু তেবাও পার। যদি তুমি একবার যাও। এই, এই খবিছ অকল, তুমরা আমারে গেদা কইয়া ডাকলায় কেনে? ফেরতর ফেরত, কুত্তার কুত্তা, ইয়ালর ইয়াল, মরকির মরকি, গরুর গরু, ছাগলর ছাগল অকল। অউ দেখরে নি, গেদা কিলা মাতে। টেনটেনি গেদা। আরে শুনাই, ইনো গেদা কুনানো পাইলে? আমার নাম গেদা, তুমরা আমারে ইতা কররায় কেনে, ছিড়াইরায় কেনে? শুনা রে, তুমার নাম গেদা, আর তুমারে ওয়া ওয়া কইলে। ওয়া ওয়া করার দরকার কিতা? ওয়া ওয়া করার দরকার কিতা? এই গেদা, চেতস কেনে? চেতস কেনে? তে চেতমু না নি, মানষরে ছিড়াইলে মানষে চেতরা না নি? তোর নাম নু আচ্ছা, ইগু মাতে কিলান দেখছো নি? মাতেও তো, মাতর শব্দর মাঝে তো খালি ওয়া, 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 ওয়া। আচ্ছা, তুই আমারে একটা কথার উত্তর দে চাইন। তুই যেন কালা মিয়া তোর নাম, তুই অত সুন্দর অইলে কিলা ক চাইন? গুলামর ফুয়াইন্তর লাগিয়া আমি রাস্তাঘাটে বারইতাম পারি না, হি? বাঘ বুলে, আমি বুলে বাঘ, তারার বাপ বাঘ, তারার মা বাঘ। ইয়াল্লা রে, সোনা রে, সোনা, আল্লাহ, আমি কিতা করতাম? এ ফেরতর ফেরত, কুত্তার কুত্তা, ইয়ালর ইয়াল, বকরির বকরি, ছাগলর ছাগল। ওই দেখ বাঘ। ওয়াল্লা। এ বাঘ হে বাঘ নায়, এ বাঘ হে বাঘ নায়। গোলাপজান বেটি আর ওগুরে যদি বাঘ কই ধরস না। ও সোনা রে, এই বেটিরে মারবো রে, সোনা। উনিলা বেটা। তুই যদি কইতে পারস না নি, বেটিরে দেখিয়া যদি কইতে পারস বাঘ বাঘ না নি, তোরে বিরিয়ানি খাওয়াইমু রে ভাই আজকে। বিরিয়ানি আমার পেটো লাগছে। আচ্ছা, আচ্ছা, কইতাম পারমু, বিরিয়ানি খাওয়াইবায় তো? ওই। আচ্ছা, তে কইমু, আইতা দে। ও, কইস। আইতা দে। বাঘ। বিসমিল্লাহ। বাঘ, বাঘ, বাঘ করে। ওয়াও, বাঘ। বাঘ, বাঘ, বাঘ করে। এই, কারে বাঘ কইরে কারে? এ বাঘ কইরে কারে? এ ভাই, হুনি যা। হ্যাঁ? আমরা কারে বাঘ কইছি রে? আমরা কইছি না তো। আমরা না খেলতাম, মানে তিন ভাই খেলতাম না। আমরা খেলতাম, আমরা খেলতাম, আমরা খেলতাম। বাতাবাতি মাত না ফুয়াইন, নাইলে আতো গল্লা দেখছো নি? বাদামর লগে নানি, বাঘ কওয়া ভুলি যাইবায়। বিয়ামলির ঘরর বিয়ামলি অকল, এই, তুমরার বাড়ি ঘর কুনানো, এই? ইয়াল্লা রে সোনা, আমি তুমার লগে লাগছি না। আমি তো বালা করি জানি, আমার জানা আছে। আমি যদি তুমার লগে লাগি না, তে আমার খবর আছে। গুলামর ফুয়া, জানত যদি আমার লগে লাগলে খবর আছে, তে বাঘ কইলে কেনে, এই? এই কেনে বাঘ কইলে বে, এই? ইয়াল্লা রে সোনা, আমি একলা কইছি নি, অতা দুইওটা তো কইছইন। কইছইন তুই যদি বাঘ কইতে পারস না, তে তোরে ও কুন কিকুর দোকানো কইছে নি, আমারে বিরিয়ানি খাওয়াইবো। এই, আমরা তোরে কুন সময় কইলাম? হ্যাঁ? আমরা নই, গাড়ি মিষ্টি খাওয়াইবে। এই, কম মাত, কম মাত কইলাম, সবতা আমি হুনছি, সবতা আমি হুনছি। বাঘ কারে কইলে? কারে কস বাঘ? আমরা কইছি না গো, হে মনে হয় কইছে। হে কইছে মনে হয়। আমরা কইছি না। ফুয়াইন সুতি আমি ছাড়ি দেও কইলাম, জানো নি? চিনছো না তখন আমি গোলাপজান কি জাতর বেটি, মলম লাগাই দিমু একবারে। মলম লাগাই দিমু, তোর বাপ, তোর চৌদ্দ গুষ্টি বাপ, তোর আমি। চিল্লাইস না। তুই নু কইলে? এই, এই, তুমরার বাড়ি কই রে? এই, তুমরার বাড়ি কই বে? ইয়া আল্লাহ, ও মাইজি, আমারে চিনছো না নি? আমি না কালা মিয়া গো। কালা মিয়া না নি? কাল কাটিয়া ডুল বানাইলাম ফুয়া, চিনছস না অখন আমারে, হ্যাঁ? আরে, এই, তুই কি ঘুরে? আমারে চিনছো না নি গো? আমি তো অইলাম রাজা মিয়া। রাজা মিয়া না নি? লাঠি দেখছস নি? লাঠির বাড়িয়ে না নি রাজত্ব থইয়া বাগবে, বুঝছস নি? কিতা কস? হুশে কইস। কেনে, কিতা করবায়? কিতা করমু নি, লাগিস না ফুয়া, লাগিস না, লাগলে কিন্তু খবর গোটা করিলাইমু একবারে। ও মাইজি, আমরা লাগছি না রে গো তুমার লগে। লাগলে ও, ঠিক আছে। লাগছে। ইয়াল্লা, একলা আমারে দুষ দিলে, কইলাম না নি, অতা দুইওটা আমারে হিকাইয়া দিছে। এই গুলামর ফুয়াইন, সবটিরে আমার চিনা আছে। সবটিরে আমি চিনি বালা করি, ফাতাত মুতরার ঘরর ফাতাত মুতরা অকল, বান্দরর ঘরর বান্দর অকল, হ্যাঁ? এই, খাইছলত বদলাইতায় কুনদিন বে? রাস্তাঘাটে এগু মানুষ তুমরার লাগি যাইতো পারে না। বিয়ামলির ঘরর বিয়ামলি কুনানোর। বিয়ামলির ঘরর বিয়ামলি অকল, ফেরতর ফেরত অকল। এই গেদা। ফট করি বাট লইলিছত না নি? বাপ ধরিস না, বাপ ধরিস না। কিতা কইলে তোর নাম? তোর নাম কিতা কইছস? কালা মিয়া। কালা মিয়া না নি? জানে কর দে ফুয়া তোরে না নি একবার। দেখতে সুন্দর লাগে রে, আবার কালা মিয়া না। এই ফুয়া গো, উঠিস না। কইছি না নি বিরিয়ানি খাওয়াইমু। এরে ফুয়াইন, সাবধান করিয়া দিলাম। আর যুদি কুনুদিন রাস্তাত বারানির পরে হুনমু খালি বাঘ কইছো না নি, তে লাঠি দি বাড়াইয়া ঠেং টুং ভাঙ্গি একবারে থইমু, তুমি চিনছো না। আচ্ছা, আচ্ছা, আচ্ছা। বাঘ, বাঘ, বাঘ। এই গুলামর ফুয়াইন বা, এই গুলামর ফুয়াইন। মানুষর অখন এমন এক হালত অইছে। কসম কিরা খাইয়াও যদি কও, তারপরে বিশ্বাস করি না। আচ্ছা, কউক্কা চাইন, আমি ইমান আলী মিছা মাতমু নি, ইমানদারি দ্বারা। কিতা রে, কিতা অইছে বে? ইয়াল্লা, বাঁচতে অইলে বাঘ, বাঘ আরে বাঘ। কিয়র বাঘ বে? ও বাঘ, বাঘ। ডেফলর ডেফল অকল খাইয়া কুনু কাম নাই, এই আন্তাজি খালি কই বাঘ আইয়র, বাঘে তুমরার মাথা খাইলা নি? ইয়াল্লা রে, সোনা বিশ্বাস অইতো নি? বাঘে যখন আইয়া না নলা, দৌড়িয়া না নলা, কামড় দিয়া, তো বিশ্বাস অইবো নে। ইতা কিতা আন্তাজি মাতো, কিতা রে কালা মিয়া, বাঘ কই তো ত্রিগুণ মাথাত নি? হাছাউ কইরাম বা চাচা, বাঘে আমরারে দৌড়ার বা। দূর নল ফেরত, বাঘ কেনে পাইতো বে দিনো সব রে? এ লাম্বা লাঠি লইয়া দৌড়ারে বা সোনা। এ কিতা কস, বাঘ আছে, দূর গুলামর ফুয়াইন, বাঘে আবার লাঠি লইয়া দৌড়ায় নি, ইতা কুন ধরনর মাত মাতরায়? বিশ্বাস অর না নি? এলা বাঘ কি? এলা বাঘ কই? ও গো গুলাপ জান। ওরা রাস্তা ছাড়ি ওরা। ও গুলাপ জান। গুলামর ঘরর গুলামর ফুয়াইন, তালাই রাস্তাঘাটে শান্তি আর ও তাই না কয় বাঘ, বাঘ কই, বাঘ? তার বাঘ, বাঘ। এলা বুঝলাম না। ও গুলাপ জান বুয়াই, তারা দৌড়ার বাঘ, বাঘ কইয়া, বাঘ হাছা দেখছো নি? তুমি তো ভাই আইলা, বাঘ দেখছো নি? মন্তাজ ভাই সাব, হ্যাঁ? ফাইজলামি করতায় নি, বুঝিয়াও না বুঝার ভান করতায়, হ্যাঁ? না কিতা তে বাঘ দেখছো নি হাছাউ? খবরদার কইলাম, ও ফাইজলামি করবায় না, নাইলে ওগু কিতা দেখছো নি ওগু? গল্লা চালান অই যাইবো, কইয়া দিলাম। ইয়াল্লা, কথাটা মনো রাখিও। ইয়া মালিক, আমি মনো কয় ভুল করি দিছি। বাঘর সামনে আইয়া কইরাম, "বাঘ দেখছো নি, বাঘ দেখছো নি?" তে তো তাই ঠিকউ কইয়া গেছলা সে কুরাইনতে। বাঘর আটো লাঠি, তুমার নাম বাঘনি। মন্তাজ ভাই, যাচিয়া কিন্তু লাগিও না কইলাম ও। আমার লগে যাচিয়া লাগলে কিন্তু খবর আছে, ইখান তো বালা করি জানো। যা মাতো বুঝে মাতিও। ইয়াল্লা গো বইন, আমারে কিতা পাগলা কুত্তা কামড়াইছে নি, আমি তুমারে জিও করতাম। আচ্ছা, তুমি বাঘ কইলে চেতি যাও কেনে? বিষয়টা আমি বুঝলাম না। মন্তাজ ভাই, মাথা কিন্তু একবারে পুরা গরম করিয়া দিলাম ও। হ্যাঁ? পুরা গরম, খালি কন্ট্রোল রাখলাম কিন্তু বেশি স্মার্ট অওয়াত যাইও না, নাইলে কিন্তু খবর খারাপ অই যাইবো কোনো। না, না, বিষয়টা বুঝতাম যে না, বাঘ মনে হয় তুমার রক্তর লগে মিশি গেছে, না নি? মন্তাজ ভাই। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ। কার লগে ফাইজলামি করো? না, না, তুমার লগে। ফাইজলামি করো কার লগে? না, লাঠি থামা, লাঠি থামা। যত সম্মান করতাম, অত বুঝি তুমি আফারা উঠায়, আফারা উঠার চেষ্টা করিও না, কইয়া দিলাম। না, বাঘ না, ইগু শিয়াল। ও কিতা গো বইন, বাঘ কইলেও চেতি যাও, শিয়াল কইলেও চেতি যাও, ভুল অইছে, যাওগি তুমি। মুখখান বন্ধ করিলা রে বা, যাও গিয়া, মুরব্বি হিসাবে সম্মান করতাম, সম্মান রাখার চেষ্টা করিও। বেটিন্তে লাঠি হালানি ঠিক নায়, বাঘ না নি, বুঝছো নি, বাঘ, ও যে কথা কইতাম চাইলাম, ও বাঘ, কিতা? বাঘ যে আরে বাঘ কস। তুমার, এ বাঘ কারে কস? এই, এই, এ বাঘ কারে কস? আরে বুড়া শয়তান, উবা। আরে বাঘ কস, এই উবা। এ বুড়া শয়তান, উবা। উবা, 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 উবা। তোরে আইজ বালা করি বাঘ। দূর যা, দূর যা, দূর মাইলে নবী। কইলে কিতা কস আমারে, হে? দূর মাইলে। শয়তান বুড়া। ও শহর বানু, শহর বানু। ইয়া আল্লাহ, ইয়া আল্লাহ। এ রে, ও যে একটা যে বুলি ছাড়লায়, আমি কওছাইন গরু না ছাগল বেমরাইতাম, হ্যাঁ? তুমি গরু না ছাগল না বেমরাইরা কেনে অখান কও, কিতার লাগি? আমার কাম আছে। হায় রে আল্লাহ রে, চিল্লাইরাম কেনে তাইলে হুনো। যাইতাম একটু বাজারেদি বারুয়া। আয়নাখান টানো না কেনে? আমার চেহারাখান তো একটু দেখিয়া যাই, ঠিকঠাক আছে নি? হায় রে হায়, ইখানো আসার কিতা অইলো? ওই দেখো চাই। চেহারা দেখতে আয়নার মাঝে। হে রে হুনো, আমি মানুষ কালা অইতাম পারি গো, কিন্তু আমার নাম তো সুন্দর আলী নানি। তো সুন্দর আলীর নাম, তুমি তো সুন্দর নায়, আয়নার মাঝে কিতা দেখবায়? ই কালা চিকচিকা তয়লা এখান। হুনো শহর বানু, তুমার মাত হুনিয়া কিন্তু আমি, হুনো শহর বানু, তুমার মাত হুনিয়া কিন্তু আমি রাগ করছি। তুমি খালি আমার ঘরর বউ অইয়া ঠেকাইছো। যদি আমার ঘরর বউ অইতায় না, তাইলে আলোর ফাজন দিয়া তুমার কোমর ভাঙ্গিলাম অনে আমি হজাত বেটা সুন্দর আলী। আচ্ছা, আমার কোমর ভাঙতায় না নি? ভাঙবায় নে পরে। আমারে কও চাইন, ও যে তুমার নাম সুন্দর আলী, ই নামটা কে রাখছে? হায় রে হায়, ও কথা কইয়া বুঝছো নি? তুমি আমার বিবির কথা মনো করি দিলায়, এ রে হুনো। আমি যেদিন জন্ম লইছলাম, ই দুনিয়াত আইছলাম, আওয়ার পরে আমার বিবিয়ে যখন আমারে দেখছইন, দেখিয়া তান জান গেছেগি, বুঝছো নি? ও আমার নাম তাইন রাখছইন, বড় খায়েশ করি, সুন্দর আলী। তুমার বিবিয়ে নাম রাখছইন? হয়। কেনে, তাইন কানা আছলা নি? না, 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 না। কানা অইতা কেনে আমার বিবি? তাইন দুনিয়ার আলো বাতাস সব তো দেখতা পারতা, তান দুইও নয়নে। ও। এ রে, ও আবার কিতা কও? খিজালতি কররায় না কিতা আমারে লইয়া? না, না, খিজালতি করতাম কেনে? তাইন যেহেতু বালা মানুষ, চউখে দেখতা, তে তুমার নাম সুন্দর আলী কুন অ্যাঙ্গেলে রাখলা? তুমার নাম তো অইতো আছলো কালা মিয়া, নাইলে কালা সুরা। এ রে, হুনো, ওই দেখো, সাথী আছে। এক বাড়ি মারমু নানি গো, বুঝছো নি? ওরে কোমর ভাঙ্গি ফালাই। বাবা। চাচা, বুঝলাম না, বাবা, বাবা, বাবা। বাঘ, বাঘ। মিয়া, বাঘ কই পাইতায় ইখান? ও বা, হুনো চাই। ইমান আলিচ্ছা, তুমার মাঝে তো ইমানর লেশও নাই। বেইমানি কুন জাগাত পাতিলে? ইয়াল্লা, আছাড়র বাঘ, আরো কত? হায় রে বা, ইমান আলিচ্ছা, এরে হুনো। অউ যে পাক্কা এখান যে তালু জুফরা ছইয়া যে কসম করলায়, অউ কসমেও বুঝা গেছে তুমি যে বেইমানি মাতরায়, এরে হুনো। বেইমানে কসম করে রে। ইয়াল্লা, কইলাম না নি, ও কত, মতো লম্বা লাল লাঠি লইয়া বাঘিনীর লাখান দৌড়ার আমারে। আতো লইয়া লাল লাঠি? ও। হুনলানি, বাঘে বুলি লাঠি লইয়া দৌড়ে। আমি মাতি, আমারে মাততে দেও। বেটার মাঝে ইমানর লেশও নাই। কিন্তু বেটার নাম রাখিলছইন বেটার মা বাপে ইমান আলী। ইমান আলী। এরে হুনো, বাঘর আছে যেতা ঠেং আত পাও, ইতা দি জীবনে লাঠি লইয়া আইতে পারতো না রে বা। ইয়াল্লা, তোরে নালে বাতারে বুঝাইতাম পারতাম না। তোর চেরা বায় চাইলে মোরও ডর করে। একটু জ্বালাই জুলাইয়া সুন্দর করি, দেখবারে দল বিস্তির লাখান একটু বারইবো চেরা। তোর নাম আবার সুন্দর আলী, অত লম্বা লাঠি লইয়া আর বাঘিনীর লাখান, আমার যে ডর আর আইছে। তোর আস্তিল ধরে ঠেং আমার মাটির বাজছে, বাল্লা মারি। ইয়া রে বা বেইমান চায় রে, ইতা কিতা মাতরায় বা তুমি কও চাই? তুমি কিতা মাতরায়, মাথা ঠিক আছে নি? বেটার নাম ইমান আলী, তুমি বেইমান চা কিতা কও? হায় রে গো, এরে না বুঝা চিল্লাইও না। বেটার নাম মা বাপে রাখছইন ইমান আলী নাম, কিন্তু বেটার মাঝে ইমানর লেশও নাই। আটা আটা ফদে ফদে বেটা মিছা মাতে, বুঝছো নি? এরে গো, হুনো, আমার মনো অয় নানি চাচায় ঠিক কথা কইরা, যুদি হাছা বাঘ আইয়া থাকে, আমার গরু ছাগল সব বাইরে খাইলাইবো। দূর, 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 আর মানষর মাত হুনছো না, বেটার মাতে আর বান্দি বেটির মুতে সমান। ও চাচা, হাছা কইরায় নি? যারে সুন্দর আলী, অত মাতর টাইম নাই, বাঘ আর করে দি, তোর লগে পরে মুলাকাত করমু। ও চাচা, কি বাঘ হাছা না কিতা? দূর, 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 বাঘ পাইতায়। কত? ও চাচি। ও বুড়া বেটারে অমনি যাইতে দেখো। ওই গো, হ্যাঁ? চাচি, বেটা তো আর দৌড়িয়া গেল, কারণ কিতা অইছে? বেটারে কারণ বাদে কইমুনে। কি? এ বুড়া বেটা কুনানো থাকে? ও চাচি, তুমার এত লাল লাঠি কিতার লাগি গো? এ রে, আমি বুঝিলছি যা বুঝার। তে তো বেটা হাছা কথা কইয়া গেছে, বাঘে মনে অয় দৌড়ার, বেটি মনে অয় লাঠি দি দৌড়াইরা বাঘরে। এ রে সুন্দর আলী, মাত কথা সুন্দর করিয়া মাতিস কইলাম, নাইলে গল্লা উঠি যাইবো। কেনে? গল্লা উঠি যাইবো, কারে বাঘ কস? দেখো এই বেয়ামানির ঘরর বেয়ামানি। ইয়াল্লা, ইয়াল্লা। এই! ওগো, কার লগে তুতা কররা? ইলান পারে না রে গো, তুমার ফুয়ার বয়সে। ওই যে তুই আমারে পারে না আর পারে কুনটা, ওটা তুই আমারে হিকানি লাগবো নি, কিতা কইলে তুই? ও চাচি, চাচি, ও ইমান আলী চাচায় কইছইন বাঘে দৌড়ার গো, তুমিও তো লাঠি আতো। বুড়া শয়তানটা পাইছি না, নাইলে চিনলো না বুড়া শয়তানে আমি কুন বেটি। ও বেটি, হ্যাঁ? হুনো চাইন আমার মাতখানতা। বাঘর লগে তুমার সম্পর্ক কিতা? আমার বাঘ কস তুই? দেখো চাই, এ রে, এ রে, দেখো চাই। ওগো। খরাফর ঘরর খরাফ কুনানো, তুমরার লাগি বাড়িয়ে ঘরে থাকতাম পারি না, রাস্তাঘাটে বারইয়া যাওয়া যাচ্ছে না। ইয়া আল্লাহ গো চাচি, তুমারে আল্লায় এক তুতা দিছলা বেটি, ওটার লাগি তুতা দি বাত বাতি পিটাইরা। ওগো, বাঘ কইলে বেটি খালি চেঁচেতাইয়া উঠে কেনে? আল্লাহ, ইতা কইও না বেটি, বাদে আছড়া মারি খাল নিবোগি, বাঘুনির এখান চাইতে দেখরা নি লাগের, যে চউখ আল্লায় দিছো। এরে সুন্দর আলী, খবরদার কইলাম আমার লগে লাগাত আইস না, আমার লগে যুদি লাগস না নি, তে ঠেং টুং ভাঙ্গি একবারে আতো ধরাই দিমু। ফুয়া, এই লাস্ট বার তোরে কইয়া দিলাম, যুদি আর কুনুদিন লাগবে একবারে খবর অই যাইবো। হায় রে গো মাই, এ রে আমার খাইয়া কিতা কাম নাই নি? আমি তুমার লগে লাগতাম। অইছে যাও গো মাই, যাও, এর করো। তোমার ভাই টাকা পাইছি না, যাও গো মাই, যাও গো না। হায় রে হায়, যে তুতা দিছে। আমলে আমলি আর বেআমলে জামলি। আচ্ছা, ও বেটি। খালি বুড়া শয়তানরে পাইয়া আমি আমার ও গো, ও মাই। বাঘ যুদি মাইনষে কয়, তুমার গলা কেনে? ওই দেখো। এ রে, এ রে, এ রে। তোর বাপ বাঘ, তোর দাদা বাঘ, তোর নানা বাঘ, তোর চৌদ্দ গুষ্টি বাঘ। বাঘ কছি, ও বুড়া শয়তান আর ও যেন আফাত না তিন চাইর গো, তোর খালি পাইয়া আরি, এমন শিক্ষা দিমু। আরে শোনা, তোরা লাগে বাঘে খাই আর দিলে, আমার বিরিয়ানি খাওয়া কোনো না খাওয়া। উপরে উঠি যাই, গেজু আমার। বিরিয়ানি খাইতে? বিরিয়ানি খাওয়ানি লাগবো, পয়সা বাদ দাও। ও, গরিবুল্লাহ, চা কিতা বা? কিচ্ছু নাই বেটা, সালাম আলকি আদব কায়দা তো উঠি গেছে। আসসালামু আলাইকুম। দূর বেটা, খরচ করি সালাম নিতাম এখানে যে। ও চাচা, আমরা তো হকল সময় সালাম দেই রে বা। অখন আমরারে বাঘে খাইয়ারছিল। ও আমরা একটু পেরেশানিত। কিতা খাইলিছিল? বাঘে, বাঘে, বাঘে। দূর ও বিয়াক্কল, বিয়াক্কল। দিনে দুপুরে বেলা গাঁও গেরামর ভিতরে বাঘ কই থাকি আইতো, তা আগর দিন রইছে নি। বন জঙ্গল যেটা আছিল, ইটা কাটিয়া আদম আইয়া বসবাস করে, আর আদম হক্কল যাতে ধরা বাঘ কই তুলে। আরে শোনা রে, গাঁওর মাঝে যেন জেল বড় এগো বাঘ আছে গো, জানো না নি? লাল লাঠি লইয়া। কিতা বেটা, হাছা নি কাম, যা কিতা কই কি? হাছা নইলে এমনেও কইরাম নি বা, বাঘে আমরারে দৌড়ার। দূর হোক। তোরা লাগে খাইয়ারছিল, গিলিয়ারছিল, লাল লাঠি খার দিলাম বাগড়া তো। দূর, আমার আখলে কাম করে না রে অখন। অখন আমি ফেল অই গেছি, বুঝছস নি? হে কিতা কইতা চাইরা, তুমি আমারে বুঝাইয়া কও চাই। বাঘর আতো লাল লাঠি, বাঘর আত। দূর, দূর। বাঘে তো আটে বে চাইর ফাও দি, এগিয়ে আবার লাঠি ধরবো কিলা? তুমরা কিতা কইতা চাইরা, আমারে বুঝাইয়া কও চাই। হায় রে সোনা রে, গরিবুল্লাহ, খানোখা তুমি বয়স বাড়াইছো। একবারে বুদ্ধি শুদ্ধি কুন্তাও অইছে না। তুমি যেন নিজে যেন খাওয়াইয়া, ফিন্দাইয়া যেন সুন্দর করি বাঘরে ফালিয়া পুষিয়া বড় করছো। ও বাঘর কথা কইরাম আর কি, তুমার বইন যেন। জি অয়, জি অয়, আমরাও গোলাপজান বেটির কথাউ কইরাম। বেটিয়ে পাইলে নানি আমরারে যে দৌড়ানি দেয় রে বাবা, আমরা গাঁওত থাকা সম্ভব অইতো নায়। আইজকে তো তুরালাই মারিয়াও আরছিল বেটি আমরারে। আচ্ছা, আচ্ছা, আমি অত সময়ে বুঝছি রে। ও বিয়াক্কলর ফটাকাল অকল, আমি এবলা বুঝছি। আচ্ছা, আমার বইন গোলাপজান তো কুনু পাগল ছাগল নায়, একজন ফ্রেশ মন মস্তিষ্কর মানুষ। তাইর লগে তো না লাগলে তাই কেউরে লাগে না। হায় রে, শুনো রে, তান লগে লাগা লাগে নি? তান কিতা সম্ভব না, আমরা কিতা স্ত্রী নি, ওলা জোটে মারি লাগি দিতাম। ও, আরে, ও, আমার কথা হুনো, বেটির লগে লাগা লাগে না রে বা। বেটিরে দেখলে আমরা আস্তা আস্তা বাঘ বাঘ কইলাই। বেটি তো বাঘ। তান চলার দরকার ও, না। বেটি চলি যায়। না, না। বাঘ বাঘ কইছি কেন, কেনে কইতায়? তাইর লগে লাগলে খবর আছে। আরে বাঘ কইলে কিতা রে শুনো? কেনে ইখান কইতায়? তুমার তানো কিগু হাঙ্গাবি আখটি শেষে আমার বইনরে তুমি তান বাঘ বাঘ কইতায়? তুমার তানো খাইয়া কুনু আর কাম নাই নি? বেয়াদব ফুয়াইন, কিতা লাগি আমার বইনরে তুমরা ইখান কইয়া চলাইতায়? তাইর লগে লাগলে কিন্তু খবর আছে, দিব দে বালা আছে। ও হুনো চাইন মাত, ও বা, বাঘ কইলে তাইন চেত্তা কেনে? তার নাম তো বাঘ নায়, হি? হি? আমারে অখন তা কওছাইন বালা করি বুঝাইয়া। ও হুনো চাই এবলা মাত, তুমি কিতা বুঝো না নি? তুমারে বুঝাইয়া কওয়া লাগবো, তুমি কিতা বেবুঝ নি? কি সুন্দর আপের তালাখান কথাখান কই যায়। তাই চিন নি বাঘ, না তাই কিতা বাঘ? তাই একজন মানুষ, আশরাফুল মাখলুকাত, একজন শ্রেষ্ঠ জীব। তুমি তাইরে কেনে বাঘ কইতায়, আর তাইরে কেনে চলাইতায়? হায় রে, শুনো রে, বাঘ বালা একবার কই দিলাম, এর লাগি তান পাগল লাখান কিতা লাখান। এই, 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 দেখরায় নি, হারামজাদা বাইরে গিয়া একবারে করবা দুশমন করি না, তাইন তেলা করছো না, এই বেটা, দূর, দূর, ইগুর আর আকল কুনদিন অইতো বে? ইগুর দেখা যায় আকল আর কুনুদিন অইতো না। এই, তোর বাপর সমান বেটা আমি, তুই আমারে হাউলাস করে মুখ দি মারতে পারস না নি, বিয়া। হাউলানি না রে, শোনা, দেখাইলাম তোমার বইনে যেতা ব্যবহার করে। তোমার যা আল্লাহ রে, শোনা, যে মোটা মোটা তোমার বইনর চোখ, বাঘও লাগে না রে বন্ধু, বুঝত নি? লাগলে খবর আছে। বাঘর লাখান রে, শোনা, ওলা মাতে খায়। ও জীবনে, আমার খাইলে। ও তো, এই, ওগুলো লইয়া যা, সাইকেল। এই, এই, অইছে, বন্ধ কর। ও চাচা, আমরা লাগতাম না রে বা, যাও। আমরার ভুল অই গেছে, যাও। এই যা। আচ্ছা, যাও, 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 যাও। লাগতো না, কইলাম, তাই যে বাঘ কইলো না, আমরা কইতাম না, যাও। বাঘ কইলে তাই সে এখানে। লাগলে কিন্তু খবর আছে, না, আমরা খাইলিব কইলাম। না, আমরা লাগতাম না। এই, আইয়া কুনু কাম নাই রে, আরে, বাঘর ভাই, সিন কর লাগানো গর্দন দে। বুড়া শয়তান কোন। আয়, আয়, আয়। আরে, আমার বিরিয়ানি খাওয়ানি লাগবো। তুই বালা করে কইতে পারছস, তুই আরো মাইর খাবাই। ইয়াল্লা, ই বাঘ তো জঙ্গলর বাঘ থাকি আরো ডেঞ্জারাস। হারছিল খাইয়া, কিগু বে? না, ইতা বাঘে অত খাইতো না, মানুষ বাঘর লাখান না, ইতার একে বিবেক বুদ্ধি আছে, মাইলে নরার যার যে দৌড় দিছে, মারিল না লাঠি দি বাড়ি মারি। উজ বলুয়ানোর ঠেং দেয়, কান তো রাখলো না মাটির মাঝে। মানুষ বাঘরে দেখলে। কি এক মুসিবত। কিতা রে, হুশ হারাই লিছস নি? এই দেখো, মাথায় আর কাম করে না, গরিবুল্লা ভাই। গরিবুল্লা ভাই কইতাম আছলাম রে ভাই, বড় এক যন্ত্রণার মাঝে আছি। কইবে কিলাতে? তুই তো একবারে ইমান আলী অইয়া একবারে যে কিতা জুড়াতালি দিরে, তুইও জানোস তোর আমল নামাত। ই জঙ্গলো কিতা? কাঠ চাটতে তো গিয়া বাড়ি ছাড়স না, দূর কাঠ কি যা, এখান দিতে পারস না নি? দূর যা, মুখ দি জাপটাইস না। কিতা? মুখ দি যা, ইতা কুন্তা পাইতা না। এনে দেখো লইয়া খাইতে পারবে, মন্তাজ আলী সাফ সুফা জাগাত আছলা বাঘ কে জঙ্গলো কিতা করছস? বাঘ ডরাইয়া বাঘ দেখলে নি? কিতা কইবে? যেগুলো ছোট বড় যেগুলো কেউ দেখা যায়, ওগিও কয় বাঘ, বাঘ, বাঘ। কিতা বাঘ? আমি বুঝলাম না কুনু কথা না। ধরছে না কামড় মারি, হকলতা গেল গিয়া নে রে ভাই, এত লম্বা লাঠি লইয়া দৌড়ের মাইলে নে রে। তুই তো বেদিশা কে দৌড়, বাঘে একবার লাঠি লইয়া দৌড়াই দিবে, বাঘে তো আ করি দৌড়ে, বা কামড় মারি দৌড় তো করি। হকলতা জাপটাইও না, দিন আর দিন রইছে না, হকল দিন পাল্টিয়া নানি, এখন আখারি জবান নাই। তোমার চৌদ্দ গোষ্ঠী কপাল। চুপ, বন্ধ কর। দূর, দূর, আর উল্টা পাল্টা মাত মাতিস না তুই, মুখখান বন্ধ কর। হেতে নেতে কইয়া তুই আমারে বুঝ দিলাইতে চাইরে নায় নি, তুই আমারে বুঝাইবে কিলান? আমি তো বয়সে গাঁঠি আইয়া বুড় অইছি, তোর লাখান কিতা বাতাসে বুড় অই গেছি নি? গফিয়া গফিয়া বাতা বাগে জুড়া লাঠি দিয়া, মিছারে কিলান জুড়া লাগাইছে। হরি দেখি আমার রাস্তা ছাড়। খাড়া রে বা, খালি মুখে দি দুমা বারে, তুই তো আস্তা একটা মাটির গাইয়া রে বে। ঘটনা অইছে কিতা জানোস নি? এরে গরিবুল্লা, আমারে বালায় বালায় কইয়া দে চাইন, তোর বনির যন্ত্রণায়, তোর বনির যন্ত্রণায় ই গাঁওত কিতা মানুষ থাকতা না নি? ইটা কি জাত মাত মাতস রে? আমি কুনটা বুঝতাম পারলাম না। আমার বনির যন্ত্রণায়, আমার বইনে এমন কার বাড়া বাতো চাই দিলাইছে রে? উবা তে গুন্ডি বে পরে, উবা কিগুন তোর ফুয়াইন্তে বাঘ বাঘ কইয়া যার। আমি একটাইয়া কইলাম, "এ বাঘ কিগুন রে?" আমার ইতা নাটাইলিরা। অখন তারে দাইয়া দিলাম না নি, আইছে তোর বইন এত লম্বা লাল এক সামাই লাঠি লইয়া। আইয়া উঠিয়া কইলাম, "কিতা গো বইন, তাই বাঘ বাঘ কইন কিতা?" ইয়া আল্লাহ, কি কইমু রে ভাই, লগে বাঘ দুইটা দুইবার কইতাম মনো কয়, আমারে দৌড়াইয়া লইয়া আইয়া নানি। জঙ্গলর মাঝে হারাইছে, হারতি লাঠি দি পাও ভাঙ্গিয়া নানি। দয়া পাও তো রাখছিলা উজবলুয়ানে মাটির তাইর কারণে। ও জঙ্গলো জান বাঁচাইছে, হকলতা খাইয়া হারতিল, হকলতা বেটা বেশে বেশে বেজুকে সাতাইছে নন তলে। ওয়া মা আলাইনা ইল্লাল বালাগ। শেষ নি তোর বয়ান? ইয়া আল্লাহ, তুই যে উঠছস না নি বয়ান, আমার শিক অইতা শেষ আত পাও। আমি তো লড়াইতাম পারলাম না কোন তালে। জানোর জ্বালা। তুই তো বন্ধ কর। বন্ধ করো, তুই বন্ধ কর। আমার বইনে লাগস কেনে? আমার বইনে বাঘ করস কেনে? আমার বইনে লাগলে নায় নি তো তাই লাগে, না লাগলে কেউ লোকে লাগে না। তোমরা গোষ্ঠীর গোষ্ঠী। তুই বেকার বুড়ো হইছস। তোর গোষ্ঠী। বন্ধ কর। এই, কুস্তি লাগাই তুই না। এই, বাইরে দেও না, আমারে ধরতে কাজ কেনে তুই কইলাম। বুঝছো নি গরিবুল্লা ভাই, মাই গো, বাঘ খাইয়া লইয়া কাঁপি গেছে নায় নি, অখন বাদ দেও, অত সময় মজা করলাম। ও গরিবুল্লা ভাই, তুমার বইনরে একটু হাদাইও রে বা, বুঝছো নি, ইতা ঠিক নায়। অউ বয়সে যুদি কাপড়ে চুপড়ে লাঠি দি দৌড়া করছেন, মান ইজ্জত থাকবো নি? আল্লাহ, তুইও আমারে এড়াইয়া লওয়াইলে, বুঝছস নি? আসলে এখান কথা তুই হাছাউ কইছস। আমার বইনর নায় নি, মাথা তা যা আছে সব গেছে নায় নি, ছিড়িয়া গেছে গি। আমার মনে অয় একবার ফুয়ারও আমি চোরা না, তোরে বাঘ কইলে তুই সেট থেকে কছাই। বাঘ কইলে কিতা তোর শইলো মাংস জড়িয়া পড়ি জানি। আরে, ইতা ছাড়স না কিন্তু। অউ হুরু থাকতেউ টাউলা টুলি করতে মসজিদো গিয়া হারলে, ইস্কুলো গিয়া হারলে টাউলা টুলি করতে। অউ তখনও লাগাই দেস তুই। এমন বাটে মাতস না নি, বুঝা যায় তুই আমারে কুস্তি ধরি দিবে। বুড়ো অই গেছি বে, অনে মরার সময়টা পারে। ইয়া আল্লাহ রে বাবা, একটা কথা আছে না নি, যার যেলা অয় বুড়ো অইলে আরো অয়। কিলা স্যার, মুইতা তো আমার টাউলামি, টাউলামি তা হবো। মাতছি তো তুমিও পাঁচ জুড়া চামড়ার জুতা চুরি করছিলা, মনো আছে নি? অখন ইতা বাদ দে রে, তোর বইন গিতারে একটু তা বুঝাইস না নি, ইতা করতো না, বুঝছো নি? যে ডর করছে রে ভাই, ইতা ফুরুতা গুইনতারে দৌড়াইয়া লইয়া যার লাঠি দি, বাদে তুমার বইনরে কইবো পাগল, বাদে তুমার বংশ বুনিয়াদের নাম বলবো। আচ্ছা, ঠিক আছে, যা। আমি তোর কথা রাখমু, আমার বইনরে আমি বুঝাইমু। তবে তুই আমার গেছে এখান কথা দে। তুই ইমান আলী অইয়া খালি বেইমানি করস না নি, তুই অখান কথা দে যে আমার বইনরে দেখলে তুই আর বাঘ কইয়া চেতাইতে না। ইয়া আল্লাহ, বাঘ ডাকতাম না, কিতা কইলে ইমান আলী অইয়া বেইমানি? বেইমানি করস তো তুই। কিতাত বেইমানি চাইলিলে? ইমান আলীর ইমান এখনো মজবুত। তুই কসম কইয়া বাদে তুই মিছা মাতিলাস তুই। আইলু তুই, তুই। ইতা মিছা মাত না, ইতা ধারাবাহিক যায়, ঘটনা অইছে কিতা জানো? সাদে খালি ফকটর কত বিড়ি চুরি করি খাইছস, ইমান আলী নাম রাখিয়া। বন্ধ কর রে বা, বন্ধ, ই মাতো যাইস না। তোর বইনরে বাঘ ডাকতাম না। ওই যে নাকে জিবরা আছে, যা কইলাম, ওই বুঝিও, ইমান আলী, নাকে জিবরা আছে। সুবহান, আচ্ছা, যা, যা, যা রে ভাই, যা, আর কইস না, আমার বাবা, হিয়াল কুত্তা ডাক। ভাই, যা, ফাটাই লিবো, কইলাম, আমার বইন মানুষ, তুই হিয়াল কুত্তা কেনে কইছে যে, বেবার জানো? বুড়া, বুড়া আমরা অইছি, অইলে টেঙ্গা মিজাজি আমরা না, তোর বেশি মিজাজ খারাপ অই গেছে, আল্লাহ রে আল্লাহ। যা, যাইতে তে, সিগারেট আছে নি, কোটা দিতে ভাই। ও তোর খাইছো তো, তো, ও বিড়ি গুড়িয়ে খান, কম্বল খান না, ওলা না ছাড়লে তো শান্তি পাস না, মনে হয় না। জমির আইলে 2টা টেকা দিছিলা, ওগুন আনছে, যা। সব, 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 ফাঁসি না, যা, আমার না, আমার না। এরে, দেখো চাইন বাঘ রইছে না গেছে গি? এরে, আমার তো মনে হয় এখনো রইছে। লাগাও রে গো। কি জানি, এ বাঘে দেখা যায় একবারে টান নি যায়। কে রে বউ? আমি গরিবুল্লা রে। গরুর ভিতরে তো নে মাতে না, খালর উপরে তো নে মাতে আর। কিতা বা, গরিব চাচা, হাক্তা ধরি আমরা বাড়িত কিতা রে ফুত? কিতা রে, সুন্দর আলী? তুমরা ই দিনো বাগে দরজা লাগাইয়া কিতা করো? হায় রে বাবা, হুনা আমার মাতখানতা। আমরা কিতা দরজা সাদে লাগাইরাম নি রে ফুত? বাঘে দৌড়ার, বাঘ আছিন অত সময়। কিতা কইছো? বাঘে দৌড়ার বা, বাঘ আছিন। দূর, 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 কিতা এক মুশকিলো পড়লাম যে আমি রাস্তা বায় দি যাই, বাজারে দি যাই, রাজাইলে দি যাই, বা গরো বা বাইরে যেনও যাই, খালি এক বাঘ আর বাঘ, বাঘ আর বাঘ। কিতা রে এমন বাঘ আমার ওখানটা কোথায়? আর দিবাই লোক এত যখন বাঘ। হায় রে বাবা, যে বাত বাতি ফিটাইছে আইয়া বাঘে, বুঝছো নি? অউ না দরজা লাগাইছি বউয়ে আর আমি, জান বাঁচাইতে গিয়া। জি অয় চাচা, আর ই বাঘরে আপনে চিনইন? কিতা কইরায় গো তুমি? আমি বাঘরে চিনি? ও, তার মানে কিতা তুমরা আমার বইনর কথা কইরায় নি? তে আর কার কথা কইতাম রে ফুত? তে রে হুনো, তুমার যে বইন রে বাবা, বুঝছো নি, বেটিরে বাঘ কইয়া আনলো, আসলেও একটা বাঘিনীর এখান অই যায় রে। ই বেটি ইতা করে কেনে কও চাইন? বাঘ কিতা বেটির চিনি রে ফুত? ও আচ্ছা, আচ্ছা, বুঝছি এবলা। ও ভাই আইতে সময় যত যত অভিযোগ আছে নাই, সব অভিযোগ অইল যে বাঘর উপরে। অয়। মানে আমার বইনর উপরে। হায় রে বাবা। এখান কথা কই বলি। আমার বইন নাই দি, পাগল ছাগল না, আমার বইন তো বালা আছে। আমার বইনর লগে লাগলে গিয়া তাই লাগে, আর লাগলে কিন্তু খবর আছে। তুমরা কেনে বাঘ কইতে আমার ওখানটা কও চাই। ইটা না কইয়া কিতা ই মুখে যা দোতা লাগে রাখতে পারবা না। হায় রে বা, চাচা, এরে হুনো। আমরা তুমার বইনর লগে কেনে লাগতাম? অয়। আমরা কিতা কুরুতা নিবা চাচা, এরে, ও বাছা। ও বাদিন আনি ইমান আলিটা দৌড়িয়া আইছে। অয়। এর মাঝে আনি আমি উঠি কইলাম, "চাচা, এরে দৌড়াও, ইটা কেনে বা?" অখন বেটায় নু উঠিয়া কয় রে ফুত, বাঘে দৌড়ার। অয়। এর মাঝে নু তুমার বইন আইছইন দৌড়িয়া, বেটায় মারছে উঠিয়া। তাও তো লম্বা লাঠি এখান লইয়া, লাল লাঠি। অখন তুমার বইনরে উঠিয়া কইলাম, ও কই বেটারে দৌড়াইরা এখানে। দৌড়াইরা এখানে। কোন উঠিয়া ওরা বেটায় কিচ্ছু কইয়া গেছে না। আমি কইলাম, ওই বেটায় উঠিয়া কইয়া গেল যে বাঘে দৌড়ার বেটারে। ওই। এর বাদে কি অবস্থা লাগাইলা, তোমার বইনে বুঝা যার বাঘে যেলান আছড়া মারে, ওলান চাইরা আছড়া। দূর, কইছে কিয়ার লাগি? ইগু নাম ইমান আলী আর যা কাম করে, হকলতা বেইমানি করে, বুঝছো নি? তোমরা কিতা লাগি রে ভাই, এখান তনে আরখানো যাও, কিতা লাগি আমার বইন গুতারে চলাও, আমি কুন্তা বুঝতাম পারলাম না। আপনার বইনে বাঘিনী হোক আর বাঘ হোক, যে সাথে হোক, আমরা তো কথার কথা কইছি, আপনার বইনে পারে নি, আমরা জামাই বউরে খাই, একবারে খাইলি তো গিলিলি তো। আচ্ছা, আচ্ছা, দূর, খাইতো নাই, ইগে কিবা মানুষ খাই, মানষে কিবা মানুষ খাই দিব। আচ্ছা। তোমরা আর আমার বইনে বাঘ ছিড়াইও না। আচ্ছা, আচ্ছা। এখান কথা কইছে। কিতা বা চাচা? তোরে দেখছে নি? কে? মানে আমার বইনে দেখছে নি তোরে? দেখতো না কেনে বা, তোমার বইন কিতা কানা নি? কানা নি, এ রে, হুন রে, তোর নাম খান আকিকা করি বদলাই যা। কেনে? নাম রাখছে সুন্দর, সুন্দর আলী। আরে বা চাচা, আমি কালা অইতাম পারি বা বে বাটর ফুয়া, কিন্তু আমি তো মানুষর নাম তো সুন্দর আলী। ও গো, দেখানি চাচায়ও কইরা কিন্তু, কদরির চাচায়ও নাম বদলাইলিতায়, আকিকা করি বদলাইলিতায় না? আরে হ্যাঁ, আমি কালা অইতাম পারি, কিন্তু আমার নাম তো সুন্দর আলী। এক কাম করো, আয় না কান্তা লইয়াও না কেন, দেখিছেন মুখ কান? না, তোমারে সুন্দর লাগে, যাও। সুন্দর লাগে। তারপরে আয়না দি মুখ দেখা যায়। আচ্ছা, করো যা। যাই বাজার থাকি গিয়া। করো যা। বেশি এড়াইও না, এড়াইলে তো 32 খান দাঁত বার অই যায়, আর কিচ্ছু দেখা যায় না। হুনো গো বইন গুলাবজান, কিতা লাগি তোমায় ডাকিয়া আনিয়া বওয়াইছি ভাই? কিতা লাগি ভাইসাব? তুমি কিতা পাগল উগল অই গেছো নি, কও চাই ভাই, জানি। কেনে ভাইসাব? আমি রাস্তা বায় আটিয়া আইতাম পারলাম না। বাক্কা কয়েকজন মানষে আমারে বিচার দিল। আমি যারে যেমনে পারি, যেলা পারি, যেখান কইয়া পারি আমি বুঝাইয়া তারারে সান্ত্বনা দিয়া আইছি। কেনে ই তোমার কেনে বিচার আইতো আমার গেছে, তুমি কেনে বেটাইন্তরে কুদাইতায়, গালিতায়, বকতায়, করতায়? ও ভাইসাব, আমি কিতা এমনে কুদাই? না আমার শখ করে তারারে কুদাইতাম করি নি? আমি তো বুঝতাম পারলাম। তোমার নাম কিতা বাঘ নি আমার ওখান তা কও চাই। তা বাঘ কইয়া মরিও যাও, চিল্লাইয়া হাউকাইয়া। তুমি কেনে চেতিতায় আমার ওখান তা কও চাই। আমার নাম যখন বাঘ না, কেনে বাঘ কইতো ভাইসাব, ওখান তা কও চাই। আমারে দেখলে কেনে ইখান কইতো? ইয়া আল্লাহ, তুমি কেনে বুঝো না, কইয়া মরি যায় না কেনে? তুমি একবার বুঝো, বালা লাগে না, কইয়া আইও, তে চাইও না, কানো ভাইসাব, যাও। দেখিল জ্বালা সয় না, সামনাসামনি কর আমি কিচ্ছু মাততাম না, ইতা কিতা মাত মাতো? হুনো চাই, তোরে ই বিচিকিচ্ছা গাইয়া, তোরে ই রাতাইয়া কে বুঝাইতো গো বইন আমার ওখান তা কও চাই। আমি মনে হয় পারলাম না তোরে বুঝাইতাম, আমার মরা বাপ কবর তো নিচে তোরে বুঝাই পারতা না। এরে হুন, ইলা যদি অবস্থা আন খরচ নাই, গাঁও গেরাম পাড়া প্রতিবেশী ইষ্টি গুষ্টির লগে নাই। ইজ্জত বলতে কুনটা থাকতোউ নাই, সে একেবারে ধুলিস্যাৎ অই যিবা। কেনে ভাইসাব, হ্যাঁ? ওখান থাকি সব দোষ আমার দিলাও। তারা আমার লগে লাগতো কেনে তুমি কও চাই, হ্যাঁ? কেনে লাগতো? আর জানো তো আমার লগে লাগলে খবর আছে। জানি তো, জানি আমি বালা করি জানি। তোমার লগে লাগলে যে খবর আছে আমি বালা থেকে জানি। বুঝা যায় যেমন তুমি চুম্বক, আর তারা লোহা অইয়া বই থাকছে যে তুমি বারোই গেলেও তারা গিয়া লাগি যায়। তো ভাইসাব, কেনে তারা আমারে দেখলে বাঘ বাঘ কইতো কও চাই, হ্যাঁ? কিতা লাগি গো বইন বুঝছো নি? না করছিলাম হেতু আমি বারে বারে নিষেধ দিছিলাম যে খারইও না কমিশনারো, খারইও না কমিশনারো, কিতা লাগি? খারইয়া মার্কা আনছো কিতা বাদ? পাস তো আর করতায়ও পারলা না, টেকা উতা জ্বলে গেল। তে অখন তোমার ইখান হইলে কেনে তুমি চেততায়? তুমি আরো খুশি অইতায়, কইতায়, আগামীতে আবার আমরা বাঘ প্রতীক আমারে নির্বাচনো পাস করিও। চেততাম না নি ভাইসাব, হি? আমার নাম কিতা বাঘ নি? আমার মার্কা আছিল বাঘ। এতে হুনো, নাম কুনটা নাই গো বইন। কাজে পরিচয়, তোমার নাম যে সাতা তা হোক, তোমার কাজ দি পরিচয় দিতে অইবা। তুমি বাঘর লাখান তুমি কাম করবা, সমস্যা আছে? অইছে ভাইসাব, অন্য কিছু মাতার থাকলে মাতো। না, আমি তোমার ওখান মাতো লাগি আইছি গো বইন। আমি আর এক্সট্রা কুনু মাতো লাগি তোমারে আনিয়া বওয়াইছি না। তোমারে বাঘ কয় ভালা অইছে, সমস্যা নাই। তুমি কইবা, কিতা কও ভালা অইছে? কেনে ভালা অইতো? আমার কেনে কইলেই তো? রাগ করিস না ভাই, বুঝাইতাম। তুমি বাঘর লাখান কাজ করিয়া সমাজ উন্নত করিয়া তুমি দেখাইবায়। বাঘর গুটা সাহস যেলা থাকো, তোমার মুখো সাহস রাখিয়া তুমি একটা বাঘ কইবায়। সমস্যা না, তুমি কাজ দি পরিচয় দিবায়, বাঘ কইলে সে ঠিক আছে নি? চেতমু না নি ভাইসাব, কিতা মাত মাতো, হ্যাঁ? অবশ্যই চেতমু, যেহেতু আমারে ইস্যু করিয়া বাঘ কয়। ওখান থাকি যে গুলামর কয় আমারে বাঘ কইবো না নি, একবারে ডাইরেক্ট আমি কল্লা ফালাই দিমু। নেও বা, ভালাউ করছো, সুন্দর সিদ্ধান্ত নিছো। তুমি তো মরবায়, মরবায়, আমরা চৌদ্দ গোষ্ঠী তুমি জেল খাটাইয়া মারবায়। কি সুন্দর কইয়া একসাথে কল্লা ফালাই দিবা। ভাইসাব, বাঘ যখন কয় না নি, তখন আমার পাওর রক্ত মাথাত উঠি যায়, বুঝছো নি? উঠবো গো বইন, উঠার কথা। হুনো, আইজকালকুর মানষর একটা অভ্যাস কিতা জানো নি? খাটা ঘাত লবণ ডালে বড় বেশি। যদি কও জ্বলের নানি, আরো শিখা দিব। তুমি বাঘ কইয়া তুমি সমস্যা নাই, তুমি চেততায় কেনে না কইয়া, কইয়া বলি যাও, এতে তো বই গুণ যায়। নাম কুনটা নাই তো, আসলে অইলো গিয়া তার কাজে পরিচয়, গুণে পরিচয়, বুঝছো নি? তোমারে আমি কিলা বুঝাইতাম আর কও চাই? তখন আমি কিতা করতাম? হুনো ভাই, এখান কথা কই। আজকে তোমার এই কিছু জিনিস আমি তোমারে প্র্যাকটিক্যাল বুঝাই। আর এই বুঝাইতে অইলে তুমি ভাইর লগে যাইতে অইবায়। আইজ তোমার ভাই অনেক জিনিস দেখাইবো, আমি বুঝি দেখাইয়া দিমু, তোমারে কইয়া দিমু, তুমি হুনবায়, দেখবায়, বুঝবায়। কই যাইতাম? ভাইর লগে আও, তোমার লগে মাইকটা পারা যাইতো না। আও রে বা, তুমি এক জ্বালানি জ্বালাইরা। দেখো চাইন বা সোনা, কাপড় মেলিয়া দিতাম, রশি গেছা ছিড়িয়া ধুইয়া। সুন্দর আলী চা বাড়িত নি? এগুরে। ও সুন্দর আলী চা। ও বা চাই। কিতা রে? না, তোমারে তো দেখা যায় না, তোমার চেহারা তো দেখো না, দিয়া আন্দাজ, সুন্দর অইলে কিতা অইছে? আচ্ছা, ভাবি কই, কও চাইন? হ্যাঁ? ভাবি কই? ও বেটা, ভাবি কই? আরে রে সোনা রে, ভাবি এখানো চিনে না। ও তোমার বউর কথা কইরাম, ভাবি কই? এ বেটা বেবার। হুন, শেষ নি। বাবা চা। কও কিতা কইতায়? আমি যদি তোর চাচা অই, আমার বউ তোর ভাবি অয় কিলান রে? অইতো পারে না নি? দূর রে বেটা, কিতা করো? আচ্ছা, বাদ দেও। আমার বাপর সম্পর্ক অইলাগি তুমি অইলাগি চাচা। হ্যাঁ। আর মার সম্পর্কে ভাই। অউ সূত্র ধরি আমিও দুইওটা সম্পর্ক রাখলাম। তোমারে ডাকলাম চাচা, আর তোমার বউরে ডাকলাম ভাবি। হ্যাঁ রে বা, এ রে, হুন রে বা। হুন রে বা গেদা, হুন আমি কিতা কই রে। অউ সম্পর্কটা একটুতা পাল্টাইলাস না কেনে? কেনে? আমার বউরে ডাকিলা চাচি, আর আমারে ডাকিলা ভাই। জি না, জি না, এটা হবে না, কখনো হবে না। যেলা ডাকছি, ওলা ডাক, মোলা ডাকিয়া আইরাম। আরে, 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 হুনো চাইন। বারবার আমার তো কিনো না, মান সম্মানর বিষয় আছে। আচ্ছা, ভাবিরে ডাক তো, আমার দরকার আছে। এ রে, জানো ওলান কর রে বা, শুনা, তোরে কয়টা দিলাম, বুঝছস নি? যাগি বালায় বালা, যাগি বালা। বালায় বালায় কইরাম, তুমি আমার ভাবিরে ডাক দাও। ও ভাবি! ভাবি, শুনি যাও। হ্যাঁ, কিতা? বালা আছো নি ভাবি? কিতা করায়? হ্যাঁ? এরে, আমার এখান কথার উত্তর দেও চাইন। ও তোমার সম্পর্কে কিতা লাগে? গেদা না ফেদা? আমারে খালি ডাকে ভাবি, তোমারে ডাকে চাচা। আমি কাহিনী কুন্তা বুঝলাম না, হে? তার সমস্যা কিতা? তুমি ইলা মাতিও না, আমারে মাততে দেও এবার। আগে ওখান ভাঙ্গা কইলা, সম্পর্ক কোন জাতর আছে? সম্পর্ক বাজে। আরে, এবার কবি কোনানোর বুড়া শয়তান। তাই কাই রে বা তোরে ভাই। এরে কালা টিকির ছালি বুড়া শয়তান কোনানোর। আমি তোমার লগে মাইর খাইতাম আইছি না। আমি ভাবির লগে দরকার আছে লাগি আইছি। আগে তানরে হুনবার সময় দেও, তুমি সুযোগ দেও। এই, খবিস খানর মুখ বন্ধ কর, মুখ বন্ধ কর, কিতা কর? এই, কিতা? সুন্দর আলীরে থইয়া অখন কিতা গেদা মিয়ার লগ ধরছে নি? কোন জাতর মাত মাতো, হি? এ কালার কালা, সুন্দর আলী, সুন্দর আলী ডাকাডাকি। তোমার ইগে কিতার লাগি মাতে ওগুরে জিগাও। আমার লগে আইয়া তর্কাতর্কিত লাগলা এখানে। না, না, হে নু প্রায় সময় আয় তোমার গেছে, ওটার লাগি কইরাম। কিতা রে? কোন মতলবে আইছস, ক চাই? এরে সুন্দর আলী চা, তোমার ভাইর যেলা, আমার কথা, তোমার ভাইর যেলা কালা, তোমার ভিতর ওলা কালা। আর উল্টা পাল্টা মাত মাতো কেনে। হুনো, আমি ভাবির লগে মাতি। ভাবি, অবস্থা চাইন। কিতা? তুমি তো যখন স্কুলো পড়তায়, ওই জন্য এক কথায় প্রকাশ তুমি পড়ছো না নি, পড়িয়া ফার্স্ট পুরস্কার লইয়া আইছো। ওই, আনছি তো। অখন আমিও এক কথায় ফোকাস করতাম, তুমি ও বিষয়ে আমারে কিছু ক্লাস করাইতায়, এর লাগি আমি তোমার গেছে আইছি। ও। অফ যা, আমারে মাততে দে। ক্লাস করতে নি? জি অয়। বালা কথা, ক্লাস করতে। কিন্তু ইলান তো এমনে এমনে করলে অইতো না। তে কিলান? তুমি থুড়া কামো সাথ দিবায় আমার লগে। কাম? অয়, কাম কাজ করার পরে তুমি চা খাইবায়, এর বাদে আমার বউয়ে দরকার লাগে তোমারে ক্লাস করাইবা। ওই, ওই, থুড়া কাম বাকি রইছে। ভাবির কাম কুন্তা করিয়া দিলাইবা, আর তোমারে হিকাইও। আচ্ছা, আচ্ছা, কাম করমু, ঠিক আছে। আচ্ছা, আমারে কও চাইন, কোন ধরনর কাম অইতো পারে, কি জাতর কাম অইতো পারে? ভারি কাম নি না পাতলা কাম নি না মাঝারি ধরনর কাম আছে? না, না, ভারি কাম নায়, একবারে মোটামুটি পাতলা। একবারে পাতলা কাম রে বা, বুঝছো? কইর এখান পাতলা, বুঝছো? চাই আমার লগে। আই, চাও খাওয়াইমু। এমনি চা বুয়া। একবারে biscuit, chocolate biscuit. আচ্ছা ভাই, একটু চিন্তা করি লাগে। চাইতাম কি নি, কাম চাইতাম কি নি? কিতা করতাম? আচ্ছা। আরে ভাই। আল্লাহ জানে, আমার কালা অই দিব। আমার বংশধর যেতা, তাও কালা অই দিব। এই, আমি কালা অইলে কিতা অইছে? কিন্তু আমার নাম তো সুন্দর আলী। এই, গেলে, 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 গেলে। তুমি যাও, আমি আইরাম। আচ্ছা, সকাল। আল্লাহ রে, শোনা, ইতা জাতর কালা মানুষ আমার বংশ দেখছি না কোনোদিন। আমি বিয়া করলে আমার ফুরুতা উরুতা কালা অই দিব। ও ভাইসাব, কিতা? কুন্তা বুঝলাম না, কই লইয়া যারায় আমারে? আরে বইন, আসমানর তাপে আর মাটির ফাপে বড় অইছো। দুনিয়া হাওয়া বাতাস কুন্তা বুঝায় না, যাও। ভাই, আইজ ভাই, তোমারে প্র্যাকটিক্যাল কিছু জিনিস দেখাইয়া বুঝাইয়া কইয়া দিমু। আও দেখ ভাই, ভাই লগে না। হাছাউ কইরাম রে, জমিরর ঘরো দেখু অইছে নানি, হুরুতা অর্ধেক হাফ নানি আর অর্ধেক মানুষ। ও বা চাচা, আমার একবারেও বিশ্বাস অর না কথাটা। দুয়াই পাকলা, ইমান আইলে এখান কথা কইলে তুমরার এক জরাও একিন অয় না, বুঝছো নি? আমি হাছা কইরাম, মিছা নায়। ইখান বিশ্বাস করার মতোও নায় তে। ই কিতা কস বে? হাছাউ কইছে চাচা, তুমিও কও না নি, আরো বিশ্বাস অর না। বেইমানর ঘরো বেইমান লকর, তুমরা বিশ্বাস অর না নানি, হাছাউ যদি দেখতায় আও আমার লগে, আও আমার লগে, এর বাদে টের পাইবায় এমনে নানি, ইমান আইলে হাছা কইরা না মিছা কইরা। আচ্ছা, দেউক্কা। তে আয় আমার লগে, আও। নিজের চোখে না দেখলে রে বাবা বিশ্বাস করতাম পারলাম না। ভালো অইছে। আচ্ছা, বল, ও না, বাইরে গেছে, বাইরে গেছে। ও ন খাড়া গো বইন। হে রে, এই তুমরা নাচানাচি করো কেনে? ডরাও কেনে? ডরাইও না, জাগাত খাড়া থাকো। কিতা লাগি আইছি আগে আমার কথাখান হুনো। কিতা লাগি তুমরারে যেন খাড়া করছি, আমার কথা হুনো। কিতা? ডরাইবো না নি? ইতা সবটি অইলো খন্নাস অকল। আমারে রাস্তাঘাটে দেখলেউ কয় বাঘ। আচ্ছা, মাইতো না, আর বাঘ কইতো না। ও বাঘ কওয়া আজ থাকি বন্ধ অইযিবা। আমি কইয়া দিলাম তুমারে। ইয়াল্লা গো বইন, তুমি একবারে নানি কিরিমিরি খাইয়া বুড়া বেটার লগে লাগছো। আমি তুমারে বাঘ কইতাম কই? বাঘ কইলা তো অতায়, ও অতায়, ও অতায় খন্নাস অকলে বাঘ কইয়া নষ্ট করিয়া আমারে কত দৌড় করিয়া দৌড়াইলো আইছইন। এই ফুয়াইন, তুমরা আমার বইনরে দেখিয়া আইলেউ কিতা লাগি রে বাঘ বাঘ কইয়া তুমরা উড়ি দেও কিতা লাগি, হে? তুমরা মানষর নামরে বিগড়াইয়া কেনে তুমরা এই সিরানি লাগত? ভাইজান, রাখো, টেনশন তো ভাঙি ফালাই। ও চাচা, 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 আমরার ভুল অই গেছে রে বা। আমরা আর কুনুদিন ইতা করতাম না। ও কানো ধরো, কানো ধরো। মনো থাকে জানো, জি। হুনো গো বন্ধু লাতা, ওই দেখো। তার নাম কিতা? রাজা মিয়া। তার কুনু রাজত্ব আছে নি? না। তার বাপে কিতা করইন তুমার বালা ঠিকে জানা আছে। অয়। ওই দেখো, কালা মিয়া, কত সুন্দর। আল্লায় তার রূপ রূপ বানাইয়া দিছইন। তার নাম কিতা? কালা মিয়া। ওই দেখো, ইমান আলী, ইমানর কুনু লেশও নাই, ইমানর বাধা। দেখো চাই এবলা। তো মানষর নাম অইলো গিয়া নাকি বড় বিষয় না, তা আসল অইলো গিয়া তার কাম, কাজে পরিচয় অইতো। ইমান আমান করিস না, তুই তো বড় বাদ দেখা যা, তোর নাম গরিবুল্লা, তুই কিতা গরিব নি? আমারে ইমান কইয়া বেইমান বানাইরে, লুকাইলামও দেখরে ইজ্জত দিরে না। বালা করছি কইছি, 100 বার কইমু, কেনে জানোস নি? নামাজ নাই, কালাম নাই, রোজা নাই, হাছা কুনু মাত নাই, সৎ কুনু বিচার নাই, তোর নাম রাখছস কিতা আবার ইমানি, বেইমানর বাধা একবারে। তবে এখান কিন্তু একবার হাছা কথা কইছো। তোমার ভাইর নাম কিতা? গরিবুল্লা, আল্লায় গরিব বানাইছইন নি? না। আল্লায় চাইরো চউখে আমারে দান করছইন, শুকরিয়া আলহামদুলিল্লাহ। তে দেখো চাই, মানষর নাম বড় বিষয় নায় গো বইন। তার অইলো গিয়া কাজ আসল, তোমারে বাঘ কইয়া ইটা মরিও যাউক চাইটাইয়া ফিটাইয়া। তুমি চেতিও না, তুমি চাইও না, দেখো না আর কইতেও না। তুমি কেনে চেততায় কও চাই তার কথায়? গরিবুল্লা ভাইর গেছ থাকি অনেক দিনে এখান বালা কথা পাইছি, ইখান অবশ্য ঠিক কইছো। আইজ থাকি নানি, ইমান আলীয়ে ওয়াদা করলা, ইমান আলী ঠিক অইযিবা। এখন থাকি তান নানি, নামর মর্যাদা তাইন রাখবা, সব সময় মুখর হেফাজত করবা। ও বা চাচা, তুমি বালা তোমার নামর হেফাজত করিলায়, হি? অনে আমরা আমরার নামর হেফাজত করতাম কিলান? হি, আমার নাম রাখছইন কালা মিয়া। না থাকে কালা মিয়া, সমস্যা আছে নি? তুমি তো মানুষ সুন্দর, সমস্যা নাই, মানষর লগে সুন্দর ব্যবহার করিও। অত অইলো আসল, তোমার নাম থাউক যে সাতা, মনো থাকবো তো? আচ্ছা, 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 আচ্ছা। চলো গো। আমরা অখন কই যাইতাম? আগো বইন, ভাইর লগে আরো সামনে, আরো বহুত কাম বাকি রইছে। যাক, বালা থাকো, মনো থাকো। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আসসালামু আলাইকুম। আজাব করছইন দেখো বাজি, এ যা, তুমি চন্নি, আমি তো কই মারা থাকি। আইও আমার লগে। দেখা যায় না নি, অর্ধেক সাহেব, অর্ধেক মানুষ। ইখান, ইখান রে বাবা, আমি মিছা মাতছি। মিছা মাতছি রে বাবা, অত কইলাম না নি, এখন থাকি ইমান আলী একবারে তান ইমান ঠিক করিলিবা, আর বেইমানি মাততা না। আচ্ছা, যাও, যাও, স্বীকার করি চা খাবাই, চা খাবাই। ওই, ও, সত্যি এখানো, বুঝছো নি, এখানো তো। শোনো তো রে, শোনো তো। দলা করি তো। দলা করি তো, ইয়া। দেখি চা খাচ্ছি। কিতা রে? কিতা গো ভাবি? তুমি আমারে অত কাম করাইরায়, আর তোমার সুন্দর আলী এনে নবাবর লাখান উবাই রইছে, কারণ কিতা? ওই, ওই, ঠিক কথা তো কইছে। তুমি ইলা নবাবর লাখান উবাই রইছো কেনে? তার লগে সাথ দেও। হায় রে হায়, এ রে হুনো না কেনে? আমার কথা আগে বুঝো, এর বাদে চিল্লাও। ও দেখরানি টিনো উনো কত কালা কালি লাগায়। ইতার যদি আমি সই, তাইলে তো আমার আত কালা অইযিবো, বুঝো না কেনে? ও দুনারে, উন্ডাই নি ভাবি, তোমার কালায় কিতা মাতে? তোমার কালাটা লাগতো কোন জাগাত রে, শুনা কও চাইন? তোমার শরীলো যদি কালা লাগে, তে কালায়ও শরম পাইবো। হায় রে বা, ইতা কইয়া আমারে কেনে কছাইন ছোট করে বাছা। আমি মানুষ কালা অইতাম পারি, কিন্তু আমার নাম তো সুন্দর আলী। তে তুমি ও কালারে ইখান কইয়া কালারে শরমটা দিলায়, ও কেনে কও চাইন? অইছে রে বা, কামটা কও, কামটা কও। বুঝছো তো বইন, মাথাখান ঠান্ডা রাখলে, রাগলে কামে আইতো না, আমি আরো বুঝাই দিই তোমারে। বুঝছো? চাইও তুমি বেটি মানুষ, ওই দেখি আসলে বাবা আমার লগে টু শব্দ বার কইও না মুখটা। আরে গো শহরবানু, ই ফুয়ার লগে অত গপ কেনে করো? কাম অগুন শেষ করো। কিতা অইছে? তোমারে কাম বাদে করবায় বিদায় তো, খাইলা তখন বাগা, হ্যাঁ? বাগা? দূর, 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 কিচ্ছু অইছে না। বাবা, গরিব চাচা, কেনে আইলা রে পুত আমার বাড়িত তোমার বইনরে লইয়া? আমি কিচ্ছু করছি না রে পুত। তোমার বইনরে কইয়া আশ্রয় দিতা না। আমি কুন্তা করছি না রে, আমি আইতে পারি, আমিও কিচ্ছু করছি না। এ রে, হাঙ্গা নাচা, আগে নাচা, হাঙ্গা ফান বাটা, ও তুই অত নাচা করো না, আমি কিতা লাগিয়া আইছি, আমি তুরা জিগাইলাম না, না তুরা আমার মাথায় যায়, ইবা, ইবা, ইটা তো করো। আচ্ছা রে বা, আমার মাতখানতা হুনো, এ রে। আচ্ছা, কও চাইন, কুন দরকারে আইলা আমার বাড়িত? কুনু দরকারে আইছো নি? না আমরা কুনু দুষ করলাম, কুনু অপরাধ করলাম? হায় রে হায় বাবা অকল, ভাই অকল, আমার মাতখান আগে হুনো। আমার বইন যে আমি লগে করি লইয়া আইছি, প্র্যাকটিক্যাল একটা জিনিস দেখাইবার লাগি, বুঝাইবার লাগি। তুমরা খালি দেখো আমার বইন যে আমি কিতা কই আর হুনো। হায় রে হায়, কিতা প্র্যাকটিক্যাল কইতা রে বা, শুরু করো কইলাও। হুনো, কইলাম খাদাম। বুঝলাম, তার নাম কিতা? সুন্দর আলী। সুন্দর আলী। দেখো চাইন, তার লেবাসে সিবাস উঠে চাইয়া দেখো, তার চেহারা মুখা চাইয়া দেখো। সুন্দরও কুনু লেশ নাই। তার নাম কিতা অইতো আছিল? কালা মিয়া নাম রাখতো আছিল তার। দেখো তার বউর নাম, তার বউর নাম কিতা? শহরবানু। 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 আচ্ছা গো মাই, তুমি শহরো গেছলায় নি একদিন? জি না, শহরো আমি জীবনেও গেছি না। দেখছো নি, কিবা নাম রেখা দিলাছে? শহরবানু। ওই দেখো, ইগু বয়স। হ্যাঁ রে, তোরে কুন্তা কইরাম না রে, তোর বয়সর কথা কইরাম, তুই দৌড়িস না, জোরাই গিয়ে। তার বয়স 30-র উপরে। তার নাম কিতা? গেদা। গেদা। গেদা, গেদা। গেদা। আচ্ছা গো বইন গুলাম চাই, এবলা আমারে বুঝাও চাই তুমি, তোমার আকল দিয়া। যে নামে কিতা আয় যায়? নামে কিচ্ছু আসে যায় না। আরে আসল অইলো তো কাম। তোমারে না কয় বাঘ, ভাল্লুক, যেছাতা কইলা, কইয়া মরি যাউক না, অনো হুতি রোগ দিনে। তোমার কিতা আইসে গেছে আমার অখানতা কও চাই? তুমি কেনে চেতিতায় আর ও চেতিয়া তুমি কেনে হাসির পাত্রটা অইতায় আমার অখানতা বুঝাও। হ্যাঁ রে বাবা, তুমি কথাখান তো অবশ্য ঠিক কথাউ কইছো, বুঝছো নি? ওই দেখো, সুন্দর আলী সুন্দর নায়, শহরবানু শহরও নায়, গেদা মিয়া গেদা নায়। ও বা, নামে কিবা আসে যায়, গুণে অইলো গিয়া পরিচয়। এবলা বুঝছস নি গো বইন গুলাম চাই? তোমারে বাঘ কইয়া যেছাগু মরিও যাউক, তুমি চেতিও না, তুমি কেনে চেতরায়? চেতার দরকার না, না চেতলে হে আর তোমার দেখবা আর কইতোউ না আর বালা। পয়লা যদি দেখো তুমি চেতরায় না, দুইবার কইলে চেতরায় না, তিনবার কইলে চেতরায় না, আর কইতোউ না, এবলা মরি যাও। ওরে শুনো, ও তোমার সামনে কথা দিলাম, আমরা কোনোদিন তানরে বাঘ কইতাম না, বাঘ কইয়া চেতাইতামও না। জীবনেও কইতাম না। তবে একটা কথা মনো রাখিও, লাগলে কিন্তু খবর আছে।